나는 가슴살 좋아해. 이미 직접 튀긴 치킨이 나왔는데 미니 직업이 튀기는 직업인데. 오빠 뭐 먹을래? 나는 가슴살 좋아해. 가슴도 좋아하는 그 소리 지르는 일이냐? 가슴도 좋아하는 그 소리 지르는 일이냐? 그 소리 지르는 뭐야? 나와. 따라 나와. 그만해 진짜로. 나 화내. 진짜 그만해. 진짜 순전이 진짜 무서워가지고. 진짜? 아니 저래도 돼? 진짜 언니 저래도 되는 거야? 야, 그래도 돼. 잠깐만. 일반 화법이 이런 사람이 어딨어? 오버하는 예은 군기 잡는 수지 무섭다.